38。 食飯。做事喊毋行，食飯走第一。 39。 睡。逐日睡到七朝八朝，你睡厥順項。 40。 睡目。恁夜咧，仰脣還毋睡目？ 41。 時錶，手錶，戴時錶。 42。 豆腐，磨豆腐。 43。 電視。老弟一下課轉來，就掌緊電視。 44。袋。球擲到樹頂高，愛擎袋正拿得著。45。 糖。拿碗公來裝糖。 46。糖。細人毋好食忒多糖，驚怕會蛀牙。47。 屋。對面新起兩排屋。 48。 屋下。轉屋下，屋下人。 49。 線。畫一條線。 50。 遮，遮，擎遮。 51。 紙，一疊紙，燒銀紙分好兄弟。 52。針。先生會教𠊎等擎針補衫褲。53。 桌。大家圍核圓桌食飯。 54。 豬肉，蒸豬肉。 55。 糜，一碗豬肉糜。